ওবা মামু, কইরাম গরুরে তো ঘাস উস খাওয়াইয়া রেডি করি লইলাম। জবো করার মানুষ তো অখনো আইলো না। চিন্তা করিস না তুই, আইবো বেটা। তারার খবর কিতা মাতাইলায়? কিতা বা? তুমি তাইন গরু না ছাগল? ই কিতা কস বেটা? আমরা গরু না ছাগল? ওবা, রাগ করিও না, আমি অউ কথা জিকাইছি। তুমি তাইন ইবার কুরবানি গরু দিরায় না ছাগল দিরায়, অখান জিকাইছি। যদি গরু দিয়া থাকো আর ছাগল দিয়া থাকো, এক দরা মাংস নিতাম করি আমি আইছি। ও, অত বড় বস্তা দি নিতে নি মাংস? ইতা আমরা কুরবানি দিয়া, মানষর বাড়ি বাড়ি মাংস দিয়া ফাটাই দিছি, তুই যাগি। ও বেটা বাগনা, ও তার বিবেক দেখরে নি? সামান্য মাংস দুই টুকরা নিতো করি, বস্তা লইয়া মানষর বাড়ি বাড়ি আটে। অয়, অয়, হে বেটায় বস্তা লইয়া যে বাটে আটে, বাটে বুঝা যায় তার বেটারে কল্লা অগু আর খরর রান অখান তার বেটার বস্তার ভিতরে হারাইয়া দিলাইতাম। অয়, অউলাউ তার বাটে বুঝা যায়। তোর ইতা দেখিয়া লাভ নাই। যা, যা, দেখ বেটা অগু আর নি। আচ্ছা, আচ্ছা, আমি দেখিয়ার গিয়া বেটা আর নি।